딴딴딴딴딴딴. 안녕하세요. 피니TV입니다. 비켜 이 자식아. 왜? 오늘은 오늘은 로블록스에서 협동 탈출 맵인가? 협동 탈출 맵 오늘 투플레이어, 투플레이어. 투플레이어 오비를 한번 해볼 건데요. 여기 이 친구는 저번에 제 홍수 서바이벌 같이 해준 복수자 친구고요. 일단은 이 투플레이어 일단 오비 내가 하나, 둘, 셋 하면 네가 저거 눌러줘. 저기 옆에 있는 버튼 쫙 클릭이 아니라 밟는 거야. 하나, 둘, 셋. 아. 저기요. 쭉 밟아주세요, 그냥. 갑시다 갑시다. 자, 이런 식으로 가는 건가 보네. 얘도 밟아야 아. 돼요? 그것도 밟아야 돼. 하나, 밟아. 계속 그냥 쭉 밟아. 전부 밟아. 됐어요. 야, 이제 네가 거기로 가. 내가 밟아줄게. 음흠. 네가 하나, 둘, 셋 해. 그럼 내가 밟아줄게. 하나, 둘, 셋. 아, 뛰어! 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 어디다 맞지, 막을까? 맞지. 잠깐만, 진가? 맞지, 잠깐만. 이번에도 말해. 하나, 둘, 셋. 우와, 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 우와. 오케이. 네가 이거 밟고 있어야지 저 문을 클릭해서 열 수 있어. 협동이네. 잠깐만, 다시 밟아줘. 이거 초기화 됐어. 음, 피니가 와. 안에서는 그냥 열 수 있어. 빨리 와. 아, 뭐야, 왜 안 열려, 또. 됐다. 체크포인트 체크. 세이브 포인트 밟아줘. 재설정했네. 이거 3단계가 좀 어려워. 근데 이건 와, 2단계니까. 이거는 진짜 2단계는 생각보다 쉬워. 야, 협동심이네. 눌러주면 네가 가가지고 눌러. 이거 진짜, 2단계까지는 쉬워, 그래도. 진짜. 3단계는 엄청 어렵거든? 근데 4단계가 쉽다? 어떻게 돼먹은 건지를. 랜덤 스테이지야. 이 난이도. 넌 그냥 올 수 있어. 이거 애들이 여기서 이거는, 야 어딜. 누르고 있으면은 네가 가고 이런 식으로 해야 아줌마 되는데 이게 잘 비키세요. 뭐냐? 얘 밀어버려. 얘 밀어버려. 아줌마 얘 밀어버려. 비키세요. 밀어버려, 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 밀어버려. 아, 밀어버려. 야, 죽으라고, 너 죽으라고. 야, 비켜. 그냥 오케이, 가, 그래, 가. 오케이, 그냥. 오케이. 뭐 떨어졌네? 야 네가 거기 있어. 자요. 내가 앞 내 거 어, 보지 말고 앞에 보이면 바로 가 그냥. 어, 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 오늘따라 핑이 좋네. 이거 핑 어. 안 좋을 때는 엄청 힘들거든. 어, 핑 안 좋을 때는 엄청 힘든데 오늘따라 핑이 좋네. 어. 나 바보야? 나 저거 어머나. 설정 돼 있다고 생각했어. 아, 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 아니, 나도, 아, 미안. 여기서 막혀버리네. 어, 가고, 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 나이스. 눌러주고, 가고, 오케이, 체크포인트 찍어. 밟고, 이거는 어떻게 하는 거냐면 내가 밟고 있으면 네가 올라가. 오케이. 그리고 네가 거기 가가지고 눌러줘. 눌렀어요. 눌러주면 이게 생성돼서 내가 올라가고 내가 내려가가지고 이걸 밟아주면 네가 그걸 지나가고 거기서 네가 문을 열어줘. 문 열어줘. 그거 클릭이야. 오케이. 가가지고 내가 이거 있으면 네가 올라가. 그리고 안에서 문을 열어줘. 보세. 그러면 내가 여기 들어가가지고 내가 이걸 오, 눌러줄 테니까 네가 올라가. 내가 눌러줄게. 오케이. 어디로 네가 올라가요? 올라가. 거기 아니야. 여기야. 아, 여기요? 오케이. 와, 여기야. 뭐야, 뚫려 있는 거야, 저거? 저거 뚫려 있는 거야. 아우, 씨, 이렇게 안 가져, 여기. 됐다. 오케이. 자, 준비. 시작. 자, 허더더더더더더. 허더더더더더. 허더더더더더. 허더더더더더더더더. 봐봐. 이건 왜 클릭이냐? 아니네. 문 여는 거야. 그 문 여는 거야. 모르는 걸. 클릭. 아니라 밟는 네가 거. 밟아주면은 와서 올라가고. 야, 이제, 네가 내 다시 우와! 올라가. 아 괜찮아. 내가 밟아주면 돼. 이거, 있자. 아 그냥 내가 올라갈게. 오케이. 오케이. 하고, 예. 정말 협동심. 여기까지는 스무스하네. 그럼 아직까진 좋아. 나 9단계에서 못 갔어.
그래? 이거 어떻게 가는 거야? 아, 네가 반대쪽으로 가야 돼. 음. 아니지. 네가 나를 올려준 다음에 반대쪽에 가야 돼. 네가 여기 하게? 아, 너 여기. 내가 알았어. 올라와 버렸네. 아, 잠깐만. 오케이, 알았어. 아무튼 그러면은 내가 눌러줄 테니까 네가 가서 아, 눌러줘. 다다다다다 빠세. 아, 뭐? 밟아주고, 눌러주고 밟고, 밟고 또 밟고, 밟아주고 지나가고, 가서 클릭하고, 문 열어주고. 탈출하고. 오케이. 나이스. 오. 뭐야, 여기 아, 사람이 남아있네? 야, 아, 내가 계단 올라갈 테니까 네가 저기를 가. 저기가 엄청 어려운 데거든. 네가 저기 할래? 그래? 내가 저기 하네. 오케이. 밟아주세요. 누른다. 따따따따따. 오케이. 가가지고 네가 문 열어줘. 그럼 내가 여기 안에 들어가서 문 열어주고. 뭐야? 그리고 참고로 여기 원래 계단이 있었는데 제작자가 고정 안 해가지고 떨어졌어. 밟아주고 가세요. 빨리 가서 밟아. 아, 밟았어요. 밟고. 밟았어요. 우리 이거 한 턴에 깨나 설마? 이거? 깨면 엄청 좋겠지. 이 게임 나 여기서 저번에 친구랑 할 때 엄청 애매했는데. 좋았어. 밟고 가서 밟으면 내가 와서 또 밟고 와주고, 내가 가서 또 밟으면 내가 여기 와서 또 밟아주고, 네가 거기 가서 또 밟아주면 내가 여기 와서 또 밟아주고, 밟아주면 네가 다시 거기 가가지고 나 또 밟아주고, 내가 여기 가서 또 밟아주면 네가 거기 가서 또 밟아주고, 내가 여기 가서 또 밟아주면 네가 거기 가서 또 밟아주고. 이거 언제까지 해야 돼? 되게 많아. 나 방금 떨어질 뻔했어. 어우, 야, 여기서 떨어지면 우리 망하는 네가 거야. 눌러줘. 내가 여기 가가지고 열어줘. 탈출. 오케이. 야, 한 턴에 깼네 이거를. 와우. 그래, 레전드. 자, 7스테이지. 이거 저번에 7스테이지에서 와, 이거 거의 뭐야? 1시간 정도 헤맸어. 나도 여기서 좀 헤맬 것 같은. 뭐 어떻게 하는 거야, 이거? 괜찮아, 이거 점프맨만 잘하면 돼. 지나가서 열어줘. 지나가서 문 열어줘. 아, 이거 열어줘. 위에 투명망이구나. 열어줘. 열었어. 오케이. 열어주고. 아, 여기 죽으면 안 가고. 되겠네, 여기. 진짜 잘해야겠네. 열어주세요. 한 번 죽으면 태초야. 완전 태초는 아니고. 지나갔지? 열었어요. 그럼 계속 열어주고 있어봐. 나 아직 못 지나갔어. 이렇게. 가가지고 열어줄게. 빨리 지나가. 다다다다다. 가서 열어줘. 아우, 여기야? 오케이. 열어줬으면. 들어가가지고. 나 지금 눌러주고 있어. 들어가, 빨리. 아, 오, 헷갈린다, 약간. 헷갈려서 일단. 쓱. 어? 뭔가 닿아서 죽을까봐 무서운 느낌이 왜 더 드냐? 진짜 잘해야 돼요. 와, 와. 열어주세요. 감사합니다. 빨리 지나가. 지나갔어. 뭐야, 길이 어디야? 응? 아, 여기로 가야 돼? 빨리 문 열어줘. 자. 문 열어줘. 아직 버튼이 안 났어. 기다려. 왜 여기 막다른 길인데? 잠깐만. 빨리 계세요. 뭐야, 어디로 가야 돼? 너 문 혹시 검은색 벽이 나왔어? 잠깐만. 여기가 아닌가? 문이야. 벽이 아니라. 근데 문이 생기면 열어줄게. 지나갔잖아. 너 지나가고? 길을 잘못 간 걸 수도 있어. 여기 미로가 있어. 아니야, 길이 길을 일단 좀 여기. 봐봐. 닫혔다, 여기. 네, 열렸다. 여기 오케이. 가고. 야, 가가지고 열어줘. 잠깐만, 여기로 가는 게 네가 아니라. 열어주면 돼. 이게 열어야 되구나, 여기. 이렇게 열어주면 좀 더 한 바퀴 돌아갔어. 여기서 어디로 가야 되지? 네가 열어줘야 돼. 거기 눌러. 거기 가서 눌러. 다 가위 눌러? 눌러갖고 버튼을. 아니 그거를 또 누르라는 소리가 아니야. 왜 버튼이 없는데, 잠깐만. 뭐야. 잠깐만, 오케이. 야, 너 다시 저기 있는 검은 벽으로 가봐. 뒤에 있는 거 말고 앞에 있는 거. 이거? 이거 누르면은, 지나가, 빨리. 안 열렸어, 여기. 여기가 아닌데? 크기 말고 너 왜 뒤로 가고 있어, 점점. 그런가? 여기가 아니야? 아니야, 너 지금 뒤로 가고 있잖아. 버튼 누르면 여기가 안 열려.
아니, 그게 아니라, 너 계속 그거 미로 따라와봐. 미로 따라오다 보면 무슨 문이 있잖아. 아니, 너 계속 미로 따라와봐. 그 버튼을 말하는 게 아니야. 그 눌러. 문, 아, 아니 정말 네가 일로 나 이쪽 가고 있었어. 근데 네가 점점 뒤로 간다고 하길래 여기 탈출 구문인데? 아 요거. 눌러줘. 오케이. 내가 눌러주면 넌 가가지고 문을 눌러줘, 그냥. 오케이. 아 드디어. 어, 아씨. 뭐야 이거? 뭐 뒤에 이거 8단계는 네가 밟고 있어야 돼요? 눌러주고 있으면 되는데 이 게임엔 버그가 있습니다. 시프트락을 사용해가지고 문을 강제로 열 수 있어요. 사람이 없어. 그렇기 때문에 8단계는 혼자서도 깰 수 있습니다. 그렇게 와가지고 시프트락 버그를 사용해가지고 이렇게 열어버릴 수가 있어. 아. 나 이제 그냥 가? 8단계는 혼자서도 깰 수 있는 거야. 근데 오비가 좀 누가 죽는 소리가 나는데? 저번에 9단계에서 못 깼어. 그러니까 나 어떤 애 문 좀. 중간에 게임 빡쳐서 게임 꺼버리고 나는 9단계 깨긴 깼는데 아 어떤 이런 애 식으로. 아 이렇게 되네? 그렇게 해가지고 열 수 있어. 이거 어떻게 열어? 꼭 시프트락으로 계속 클릭하다 보면 열려. 잠깐만. 이 상태로 끄고. 왜 고정이 안 아니, 돼? 아이씨. 아니 시프트락으로 열어. 뭐 하는 거야? 안 열려. 야 잠깐만. 아니 화살표가 움직여야 되는데 열는데? 대체 어떻게 하고 있는 거야? 야, 이거 진짜 쉽게 열 수 있는데. 네가 열어 그럼. 1단계를 좀 통과되면 좋겠다. 와 이거 뭐 닭강정이야? 와 이 떡볶이 국물들 봐라. 떡볶이 여기서 보니까 이거 뭔가 진짜 닭강정 아니면 떡볶이 국물 같아. 빨리 와, 내가 열어줄게. 너 왜 그걸 누르고 있니, 굳이? 빨리 와. 룰루루루루루루루. 오케이. 열어. 겁나 안 눌려. 야 이거 좀 올라갔네 점프를. 아! 누가 떡볶이 국물에 튀겨지는 소리가 들렸군. 안 돼. 아니, 떡볶이 국물에 튀겨주면서 새우튀김이 아깝거리냐? 아? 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 거리면서 거리 튀겨지. 수도 있지. 네? 아니야? 어허? 어허. 됐다. 여기는 여기 이렇게 누르면 되네. 오. 기다려. 야 여기 혼자서 못 뭐야? 가지. 나 와. 거기서, 나 와 거기서 못 뭐야 가. 이게? 와. 기다려봐, 와 일단. 이씨 겁나 많네 씨. 아니 겁나 뭐 많아. 하자는 거지? 심지어 너 피라미드여가지고 어디니? 살려도. 나 지금 가는 중이야. 그래 열심히 와. 우와, 오 오셨구만. 가는 중이에요. 빨리 와요. 여기서 죽으면 넌 진짜 죽는 줄 알아. 여기서 죽지 마 제발. 아니야. 와, 센트. 짜잔. 내가 그쪽 가. 초, 초, 첫, 초, 초, 첫, 초, 첫, 초, 첫. 초. 밥. 보. 오 깜짝이야. 으씨 나 죽을 뻔했네. 핀 차이 때문에.
그나마 서울에서 제주도 거리는 아니어서 다행이다. 그러게 말이야. 서울에서 제주도 거리였으면 있긴 이 게임 욕했을 못 거야. 깼어. 9단계도 못 갔을 걸. 우리. 그러니까. 아니, 우리 7단계도 못 갔을 것 같아. 아니, 애초에 3단계에서 멈췄을 것 같아. 빰, 빰, 빰. 아, 몇 개야? 겁나 많네. 아, 도, 그, 사, 도, 드. 아니, 뭐가 이리 많아요? 겁나 많네. 봐봐. 왜 이렇게 많아, 이거? 나 아니, 9단계 언제까지 처음 만든 해봐. 거야, 이거? 거의 다 왔네. 야, 근데 너 그거 알아? 아까 위에 봤을 때, 한 개 더 있었다? 아하하하하. 이거 뭐야? 노가다 게임. 빨리. 뭐야, 이거? 와. 이건 뭐야? 뭐야, 이거? 그냥 가는 거야, 이거? 가는 건가, 그냥? 이건 일단 그냥 가는 이건 건가? 그냥 가는 거 같아, 이거. 보너스 타임, 일단 보너스 이건 타임. 그냥. 보너스? 보너스 타임, 보너스. 8단계도 솔직히 보너스였어. 혼자 갈수 있잖아. 이거 뭐야, 그냥 이렇게 가도 되네? 사거리가 짧아, 이게. 오케이. 아. 야, 그거 또 나왔다. 어? 뭐야, 이거? 가. 야, 오늘 깨자, 이거. 오케이. 오케이. 체크포인트. 저기 뭐, 9단계 생각보다 쉽네. 10단계. 3단계를 잘했으면 9단계도 10단계, 10단계. 그건 뭐냐? 이거 그냥 가도 되는 거 아니야? 뭐야, 이거? 이거 그냥 가도 되는 거 아니야? 이거 그냥 가도 되는 거 아니야? 이거 뭐하러 만든 그냥 거야, 가도 이거? 되는 거 아니야? 얘 제작자 이거 실수한 거 같은데? 내 생각에? 이거 중간 블록 안 해놨다, 제작자. 야, 이거 제작자 바보다. 제작자 실수 주는 거 안 했다, 제작자 와! 바보다. 소리, 제작자 와! 바보다. 아, 이게 진짜 보너스구만. 아니, 야, 야, 제작자 바보다. 야, 뭐야, 제작자 이거는? 겁나 바보다. 아, 뭐야? 아, 씨. 이거 누굴보자. 뭐야? 저게 생기고. 잠깐, 이것도 안 아. 죽는 거 아니야? 야, 이것도 안 죽, 아, 죽네. 야, 제작자 너무 바보로 하는 거 아니야? 아, 아, 이거 보니까 한 명이 이거 세 개, 아, 이거 거꾸로 눌러, 이 자식아. 야. 한 그러니까 명이, 네가, 한 명이 내가 이거 3개 누르는 순간 네가 바로 그거 가가지고 빨리 그거 눌러. 그럼 내가 이거 누르고 와, 네가 자. 빨리. 오, 나이스. 좋아, 좋아, 어떻게 좋아, 알아? 좋아. 나쁘지 않아, 나쁘지 않아. 나쁘지 않아. 방금 나쁘지 않아. 좋았어. 죽을 뻔했지만 좋았어. 여기도 이거 다 빠르게 밟아주세요. 남들과 뭐야, 여기는? 남다르게. 여기 내가 밟아야 돼? 자, 하나, 둘, 네가 셋. 밟아야지. 와, 나. 네가 그걸 밟아야 돼. 나이스. 아, 캬트. 죽을 뻔했네. 씨. 여기서 죽으면 안 된다. 자, 여기는 그냥 가야 돼. 어우, 야, 이거 점점 뭐야, 여기 갈수록- 체크 포인트가 한 개 또 있네. 중간 체크 포인트. 아, 그러게? 와, 중체가 있다니. 아니네. 아니야, 스테이지 넘기는 거야. 씨. 깜짝이야. 다시 밟아, 다시 밟아. 바로 이게 없어지는 속도가 좀 더 빨라진 것 같아. 뭔가 내 어떻게 해야 생각에. 돼? 아! 아니, 이거 어떻게 가? 아니, 팔 닿았어. 아, 이거 이래서- 이거 뒤로 시프트라고 뒤로 해가지고 가야 되나? 뒤로 가야 되네? 어? 야, 밟아! 아! 아! 오, 나 어떻게 살았어? 먹으로 살았어. 아니, 나 어? 뭐지, 야, 방금? 잠깐만. 아. 야, 피니가 나 버그 발견한 것 같아. 어? 야, 이거 계속 점프 뛰고 있으면 안 맞아? 죽는데? 야, 이거 점프 야, 뛰고 뭐야? 있으면 안 죽어. 그렇네? 야, 한번 계속 해보자. 점프 뛰면. 야, 가자. 가자! 가자! 제약사 가자! 버그 수정해라. 버그 수정해! 아, 개웃기네. 야, 뭐야, 이건 이렇게 쉽게 깨버린다. 야, 나 깼다. 기다려봐, 난 아직 못 깼어. 아저씨, 다음부터 이런 거 수정 좀 부탁드려요. 진짜 바보다. 개바보야. 야, 이거 뭐냐? 뭐야, 이건 또. 13스택, 야, 얼마 안 남았어. 야, 얼마 안 남았어. 뭐야, 이건 같이 가는 거네. 위에도 없어. 그러게. 그냥 미로인가? 그냥 위로인가? 뭐야? 뭔데? 야, 버튼 찾아야 되나 봐, 한 명이. 너 가만히 있어봐. 내가 재설정해볼게. 폰에 무슨 버튼이 있나? 그런 거 같은데? 아닌데? 버튼이 딱히 없는데?
너가 잠깐만. 말, 내가 잠깐만, 저거 뭐야? 왜? 위쪽에 공간 찾았는데? 뭐야, 이거? 이쪽에 공간을 찾았다니? 저게 뭐야? 저거 봐봐, 여기 위쪽 봐봐. 야, 잠깐. 아, 한 명이 이거 한 올라가야 명이 돼. 올라가야 돼. 야, 네가. 알았어. 그럼 네가 가. 잠깐만. 자, 오케이. 빨리 지나가. 이거, 씨. 지나가. 지나가. 눌러, 계속 눌러. 계속 누르면 지나간다. 오케이, 나이스. 빨리 지나가. 눌러줘. 그거 눌러줘, 버튼. 눌렀어. 오케이. 지나가. 오케이. 잠깐만, 내가 버튼 눌러줄게. 우리 한 2, 3스테이지 정도는 그냥 버그로 이겨. 아니, 2, 3스테이지를 거의 버그로 깼어. 8스테이지도 버그로 깼고, 8스테이지도 버그로 깼고, 10스테이지도 버그로 깼고, 10스테이지는 솔직히 제작자가 수정 안 한 거니까. 그리고 12스테이지도, 12스테이지는 아예 뭐냐? 너 언제 오냐, 근데? 오고 있구나. 오케이. 나이스. 마지막이다. 뭐야, 이거? 마지막 스테이지야? 마지막이야. 14스테이지. 내가 이거 눌러준 거. 이거, 이거. 이거. 왜 이렇게 이거 어두워, 있잖아. 근데. 뭐, 이거 어둡나? 생각보다 어두운데? 또 이거냐? 차, 이제 쉬워요, 이거. 야, 이거 점프 안 해도 되는 거 아니야? 응? 점프 안 해도 되네, 이거. 난 그래도 안전하게 점프해서 가야 돼. 밑에 또 뭐가 있네? 오, 마지막 스테이지는... 스테이지라고 길게만 하는 건 아니겠지. 에이, 설마. 난 그래도 8스테이지가 제일 어려웠던 것 같아요. 8스테이지. 그런데 그게는 제일 판정이 너무 에바해서. 잠깐만. 그게 네? 제일 제일 어렵다기보다 약간 길어, 맵이. 다른 거랑 다르게 되게 길어, 맵이. 이렇게 어디까지 가야 돼, 뭐야, 이거? 이거? 어디까지 가야 돼? 거의 다 왔네. 이것만 깨면 되네. 뭐야? 뭐야? 서로 밟으면 끝인 거야? 와, 씨, 죽을 뻔했는데 버그로 살았어. 으짜. 갑시다. 뭐야, 끝이야? 뭐야? 우리 서로 반대쪽으로 가야 되는 거 아니야? 반대쪽으로. 아니네? 아니네. 네가 그쪽으로 가. 나 이쪽으로 갈게. 더 있네? 끝난 게 아니네? 여기네. 고고고고고고. 고, 렛츠고. 잠깐만. 가자! 가자! 너 왜 일로 왔어? 잠깐만. 반대쪽 가야지, 이 반대편으로 가야 자식아. 된다. 아니, 진짜 제작자 겁나 바보. 레전드네? 와, 깼다. 깼다. 와, 깼다. 야, 맵을 아직 더 제작 중이래. 아직 제작 중이네. 더 근데 있나봐. 있잖아. 이 게임, 이거, 홈화면 봐보면 이 게임이 제대로 작동하지 않을 수도 있습니다. 개발자가 게임 업데이트 해야 합니다라는 문구가 떠 있는 거 보면은 이거 한 번 만들고 한 번도 제작 안 한 거거든? 한 번 만들고 한 번도 업데이트 안 한 거야, 이거. 그러니까 이렇게 버그가 많지. 와, 근데 깼다. 모자 주네? 그러니까 모자지. 모자죠. 와, 모자다. 와, 이거 나 업데이트를 깼다. 개발이 2010년 4월 13일 할 거 업데이트를 2020년 4월 6일 날 했네? 애초에 이 게임 업데이트를 안 했다고 뜨는데 대체 왜 업데이트 일정이 2020년에 떴어. 2020년 4월 6일 날 했대, 업데이트를 한 번. 야, 게임 개발 날짜가 업데이트 날짜보다 느린데? 게임 개발 날짜는 2010년이고 업데이트가 뭐야, 이거 2020년. 움직이네? 이거 왜 움직이냐? 야, 이거 왜 움직여? 이거 뭐야, 이거? 뭐야? 이거 뭐야, 이거? 뭐야? 야, 마시멜로다, 마시멜로. 야, 이거 포크린 떡이 아니야? 이거 마시멜로야, 마시멜로. 그러니까 이거 빠졌는데? 야, 난 이 트럭이 이렇게 개판 나 있는 거부터 알았어. 야, 살려줘. 아니, 솔직히 이 게임 버그가 왜 이렇게 많아? 와, 그니까. 아니, 무슨 죽는 불에서 점프 계속 뛰고 있으면 안 죽어. 그러니까 제작자가 그런 거 수정을 해야겠네, 다음에 왜 업데이트 할 때. 웃기네. 일단은 와, 근데 깼어. 그래도 아주 좋아. 와, 깼네? 자, 일단 깼는데 뭔가 좀 오늘 허탈해. 엔딩은 여기 크레인, 고장난 크레인 위에서 합시다. 그래. 자, 아이고, 자 일단 같이 있는 게 좋겠지.
야, 피니가 앞에 보고 있어. 음, 채팅 보지 마. 음, 채팅 보지 마, 피니가. 알았지? 안 보고 있어. 어, 다행이다. 봤으면 네가 좀 화냈을 거야. 그렇구나. 안 보는 게 낫겠다. 화나게 괜히 싫어서. 일단은 오늘 여러분 오늘은 투 플레이어 로비를 해봤는데 협동 탈춤에 두 명이서도 아주 손쉽게 깰 수 있는 참고로 버그로 두 명 있어도가 아니라 애초에 플레이 오비야. 그럼. 두 명이서 아, 참고로 이 두 게임은 명, 두 명이 있으면 깰 수 있지만, 친구가 없으면 깰 수 없어. 친구가 없으면 깰 수 없는 점프맵 지옥 같네요. 아, 플레이어 한 괜찮아. 명이라도 더 있으면 안 충분히 돼. 깰 수 있고요. 근데 중간중간 버그가 있으니까 그거는 이거 여러분들이 버그다. 잘 참고하시고 깨시면 될 것 같고요. 되게 버그를 왜 참고. 생각보다 되게 쉽게 깼어요. 버거 덕분에. 일단은 오늘 여기까지 투 플레이어 오브에 해볼 거고요. 다음에 또 어떤 게임을 하면 좋을지 댓글 많아 달아주시면 고맙겠고요. 다음 또 재밌는 컨텐츠로 돌아올게요. 그러면 피바. 얘, 녹종했지?